నడుస్తున్న శవాలని నిద్రలేపుదామని సమాజపు శ్మశానంలోకి పరుగు తీశారు. గడుస్తున్న రాత్రిని తరుముదామని కదలని కాలానికి నిప్పు పెట్టాను. వేళ్లాడిన భుజాలను తరుముతూ మత్తు వదలని మనుషులకి పిలుపునిచ్చాను. అంధకారాన్ని తరిమే అశ్వమేధానికి యాగాశ్వం కానరాక వెతుకుతున్నాను. అంతలోనే నల్ల రంగు పులుముకున్న అంతులేని తామసి నేలంతా కమ్ముకుంది. లోకాన్ని మింగేసిన మహారాక్షసి అంతెత్తున ఎగిసిపడి నిలదీసింది. గర్వంగా నిర్వీర్యాన్ని నా నెత్తిమీద పోస్తుంది. నడి రాత్రికి తెలివి వచ్చినా నిద్రపోతా. ఎందుకంత ప్రకాశం? నీకెందుకంత ప్రతాపం? ఎవరికోసం ఈ ప్రయత్నం? నీకెందుకు ఈ చైతన్యం అంటూ బదులు చెప్పలేననుకుని లెక్కలేనని ప్రశ్నలు వేసింది. ఇన్నాళ్లకు విసుగు చెందిన నేను కొన్నాళ్ళైనా నా ఊపిరికి లెక్క చెప్పాలని, ఆలస్యంగా గుర్తొచ్చిన ఆశయాన్ని అస్త్రంగా ఎక్కుపెట్టి ఆకాశానికి సంధించాను. దెబ్బకు తాటకి కూలిందనుకున్నాను. నింగి నుండి వెర్రి నవ్వు వీస్తే నిజం తెలుసుకున్నా. ఈ మృగం ఒక్క దెబ్బతో పోయేది కాదు. ఈ మబ్బు ఒక కిరణానికి చీలేది కాదు. ఈ మత్తు ఒక్క మెలకువతో వదిలేది కాదు. అలా అని ఆదమరిస్తే ఉనికిని కూడా కలతో మింగేస్తోంది. సమస్తాన్ని నిస్తేజంతో నింపిన పొగమంచుకి అంత పొగరుంటే ఉత్తేజంతో ఊపిరి పోసుకున్న నా శ్వాసకింతుండాలి. జడత్వంతో గడ్డకట్టిన నెత్తుడికి అంత తెగ ఉంటే తనువంతా చైతన్యంతో రగులుతున్న నా ఉద్వేగానికింతుండాలి. నీడలో దాక్కుని బతికే చిమ్మ చీకటికే అంత శక్తుంటే చీడపై వెలుగుని చిమ్మే నాలోని దావాగ్నికెంతుండాలి. గతంతో నేటికి సంకెళ్లేసే మనస్సుకి అంత హోరుంటే రేపటి శక్తి వైపుకు పరుగు తీస్తున్న నా గమనానికింతుండాలి. నాకిప్పుడు భయం లేదు. వెనకడుగు వేసే మాటే లేదు. చావో రేవో అని ఆలోచించే తీరిక కూడా లేదు. మీన మేషాలు లెక్కించే సమయం అస్సలే లేదు. నేను నిద్రలేచాను. ఇకపై నేనే అస్తిత్వం, నేనే ఆశయం, నేనే సాధ్యం, నేనే సమస్తం. సమస్త ప్రజానీకానికి నా ఈ తొలిపుటుక అంకితం. నేను మీ అమోఘ దేశభక్తి.